이번엔 뼈가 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 요리하는 날은 정말 맛있고 살이 좋아졌어요 아깝지만 예술도 먹고싶어요 예술도 먹고싶어요 아.. 정말 맛있음 이제 갈비에를 주면 오옹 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 치킨이 조금 더 비싸서 먹어서 먹으면 좋겠어요 치킨은 너무 괜찮아요 치킨은 처음에 먹어서 먹기전에 먹으면 좋겠어요 치킨이 너무 좋아요 치킨은 비빔밥으로 먹으면 좋겠어요 치킨이 너무 좋아요 치킨은 너무 맛있었어요 괜찮은데 맥주 ! 소시지 매콤한 치즈غ volley 매콤한 치즈로가 오고 탕수로 오티